তুই আর কিতা? দুশমন দিত না, জামাই কেউ মারে। আচ্ছা, তো মাইরে বাম। আর কইছি না, খাড়ো। আমার কথা হুনো। খাড়ো। এবার ডাক্তার খাড়ো কইছি। এরে, তুমি ইলা করলে স্বাস্থ্য কমি দিব তোমার। তোরে তো আমি খাইবাম। তোর মাথাটা দু টুকরা করবাম। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। খাড়ো কইতাছি, খাড়ো। নাইলে আমার কিন্তু হার্ট দুর্বল। ডাক্তারে কইছে আমার হার্টর সমস্যা। তোর হার্ট তো দেখা ছাড়বাম। পলা কি তোর বাবা আমার? তোর ও মা গো! ভাঙবাম। তারপরে তোর মাথাটা এইবা করে চিল্লা করবাম। তুই যেতা করতাছস, প্রত্যেক দিন কেরে দৌড়স? দৌড়ে দৌড়ে আমারেও দৌড়াস আর আমারে কষ্ট করস কেরে, হ্যাঁ? কিতা ভাবছস? তোর সাইডে মামা আমি ছাড়তাম না। আচ্ছা। চুপচাপ এনে উবা। ওবা সাক্ষী, ওবা সাক্ষী উন্ডায়নি, আমার আগে পয়লা বুলে ঠেং ভাঙবো, বাদে মাথা ফাড়বো। একটা অ্যাটেম্পট টু মার্ডারর কেসও পড়ে। ম্যাডামে কিতা কইলা? আমি তো কিচ্ছু বুঝছি না। মারবারি গপ্পটা মাসিতে দিতাছস বেক্কলটা। তুই তো বেক্কল রে, বেক্কল। অইছে কিতা, টেহা পয়সা দে রাখছি কারে? আমি হেরে, আমি রাখছি আমার টেহা পয়সা দে। আমার কথা কইতো। তোরতা কেরে কইতো? তোরতা তো কানে হুনতো না, চোখেও দেখতো না, তুই যে সময় কইবি আর করবি। ওই, ওই, আমি তো ই কথা ভুলি গেছি। তুমি তো ইগুরে মাসিক বেতন দিয়া তোমার পক্ষে সাক্ষী দিবার লাই রাখছো, ইগি আমার পক্ষে সাক্ষী দিব কিলা? তবে ফুলেছা, একবার আমি কইয়া দিলাই, শেষবারের মতো কইলাই, অখন কিন্তু আমার মাথা গরম অইযার। অখন কিন্তু আমার মাথা গরম অইযার। ও মায়া। তুমি মারতে মারতে, বাড়িত মারতে মারতে অখন রাস্তাত আনিয়া মাররায়। ও মায়া গো, আমি ডরাইছি, কেউ আমারে ধরবো। এ বেটা, দেখছেন ফরার বাম ধরো গো, আমারে ধরো। আমি কো ডরাইছি, মাথা গরম অইলে আমারে কিতা করবে তুই? কয়লা, আমি কিতা করতাম জানোস? তোর মাথাটা মাঝখান দিয়ে এরে, আমি তোমার জামাই। রাস্তাঘাটে মানষে দেখলে শরম। শরম কে? শরম না। আমার একটা মান সম্মান আছে না? মান সম্মান? কিতা মান সম্মান না কিতা? তোর কি মান সম্মানটা? আল্লাহ, আমি তোমার জামাই, তুমি যদি আমারে মারো, মানষে কিতা কইবো? বউয়ে আমারে জামাই মারে। ওরে আমার জামাই রে, জামাই যদি জামাই মতো না অয়, তে ইতা জামাইরে কিতা করবা? আমার বউয়ে মারে। ও তো যদি শরম লজ্জা আগে থাকি ঠিক থাকলে তো, বেঠিক অইলে কেরে, বেঠিক কেরে অইছস? আচ্ছা, আমি বেঠিক কিতা করলাম কও চাই? বেঠিকর মাঝে আমি একটাউ বেঠিক করছি, তোমারে বালা পাইয়া বিয়া করছি, আর তো কুনু বেঠিক দেখলাম না। ও মায়া, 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 মায়া গো, আমারে ভালোবাসিয়া বিয়া করাটা অইছে বেঠিক। সঠিক কুনটা? হে বেটির লগে যে ইটিস পিটিস করছ, ইটা সঠিক। বেটি ডাকিয়া লাজগা কয়লা, নালে ফাড়া এলবাম তোর মাথাটা। এরে, তুমি তো খামোখা আমারে ভুল বুঝরায়। ইগু তো বেটি নায়, ইগু তো মহিলা একটার পুরুষ। মহিলা একটার পুরুষ আবার ইটা কিতা? ইটা কিতা? ইগু বেটিও নায়, বেটা নায়, মাঝামাঝি। বেটিও না, বেটাও না, মাঝামাঝি। ইটা আবার কুনটা? আমি তো বুঝাই কইতে পারি না। হিজড়া, হিজড়া। হিজড়া? ইস, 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 হিজড়ার লগে অখন বেটাইন তো ইয়া তুই হিজড়ার লগে অখন প্রেম করতাছস। তোরে তো কইছলাম একটা দে মাথা ফাড়াইমু, একটা বাড়ি দে মাথা ফাড়াইমু, তো চাইরটা বাড়ি দেওয়া লাগবো। আমার কথা তো বুঝছি, কথা তো শেষ অইছে না। কিতা বুঝতা? প্রেম না, একটা কথা কইছি। হ্যাঁ? একটা কথা আলোচনা করাত আছলাম। আলোচনা? আলোচনা? আবার ইটা কি ভাই? আমি বুঝতাছি না, ভালা করি বুঝাই ক, তুই তো আমার মিজাজ আরো গরম অই যাস। আল্লাহ মাবুদ, একবার তো আস্তে মাতো না, মানষে হুনলে কিতা কইবো? কইছে আমার মান সম্মান আর থাকবো? আর হুনো চাই, তোমারে কে কইছে আমি ইগুর লগে প্রেম কররাম? হিজড়া অকল জানো না নি, মানুষ দেখলো না নি, বেরিয়া ধরে টেকা পয়সা নিবার লাগি। ম্যাডাম, এরে বিশ্বাস করবা না, আমি নিজে দেখছি, তাইন অগুর আত ধরছইন। তা কিতা, অখন কিতা? তুই জানোস না বিষয়টা, আমি যে তোর পিছে গোয়েন্দাটা লাগাই রাখছি, সব সময় থাকে তোর পিছে। অখন মিছা কথাটা কেরে কইলে ক? পাইছস তো প্রমাণ? মিছা যে কথা কইছস? ওবা, তুমি মুরব্বি মানুষ ইয়া কিলা মিছা কথাখান মাতলায় কও চাই? আমি তাইর আত ধরলাম কই? তাই আমার আত ধরছে, আমি আতখান খালি ছাড়াইছি। মিছা কথা কইছে না? বেটা মিছা কথা কইছে, আমার অ্যাসিস্ট্যান্ট, আমার গোয়েন্দারা মিছা কথা কইছে। তুই হাছা কথা কস, আমার কথাখান হুনো। কিতা? বোনাস পাইবার লাগি, তোমার আমার মাঝে লাগাইয়া দে, বোনাস নিতো। আহা রে, সোনার স্তন ফিটলা গুগু আমার, আমি তো তোমারে এখন চিনেই না। তোমার স্বভাবটা তো আমার জানা নাই মনে অইছে। তুমি কিতা মনে অইছে তোমারে ছাইড়া দিবাম? তোমার এই কাণ্ড কারখানা আমার মজাই লাগতেছে, মজা লাগতেছে না। অখন কও আগে কোন থাইক্কা শুরু করতাম? এন থাইক্কা, এন থাইক্কা, না এন থাইক্কা, কোন থাইক্কা শুরু করতাম? মারতায় কিতার লাগি কও চাই? অন্যায় করবা, তোমারে কি আমি মানে দেখবাম খালি চাইয়া চাইয়া, আই না, দেখবাম অইবো? এরে ফুলেছা, কিতা? তোমারে না নি আদর করতে করতে আমি বাদর বানাইলিছি। অখন কিন্তু আমি, বুঝছো নি, কিতা করমু জানো নি? কিতা করবা? কিতা, কিতা করবা তুমি? এরে, তুমি খালি সবসময় লগে আও কেনে? আচ্ছা, কিতা করবা আগে আমারে কও, কিতা করবা? একটা দিমু গো বেটি। মন নাই? তুমি আমারে মারবা? তুমি? সাহস আছে তোমার? সাহসটা কোনো আমারে কছেন? মন নাই তোমার? নারী নির্যাতন যে মামলা দিয়া রাখছি, আর মামলার মাঝে তো 19-20 অইতো না লাগে সাক্ষী রাখছি, সাক্ষী, সাক্ষী যে সময় সাক্ষী দিবা তোমারে পুলিশে কি ধরবো? নিবো গে জেলো, সারা জীবন জেলের ভাত খাইবা আর ফসবা। ইস, অউ নারী নির্যাতন মামলা নিয়া আমরা পুরুষ অকলরে দুর্বল করে ফেলেছে। আমরা অখন পুরুষ নির্যাতন আইন চাই। কিতা কইছস তুই? হ্যাঁ? পুরুষ নির্যাতন আইন বার করমু। বার করবে? তুই? তোর পক্ষে সহজ, অত তা মনে হচ্ছে, অত সহজ। ও মা গো মা। এরে, বাবা, সাক্ষী তুমি দেখরায় নি অখন যে আমারে মারের আমার বউয়ে। মা, আমার সাক্ষী রে। ম্যাডাম, তোমারে মারের। কই? আমি তো দেখলাম। ও খালার ঘরো খালা, আমি তোমারে, খালার ঘরো খালা। বেটা, দেখা দাও, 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 দাও। আমি না লইলাম আল্লাহজির নাম রে, আমি না করলাম তার কাম। বৃথা কাজে পাগল মন আজ দিন গুয়াইলাম রে, আমি না লইলাম আল্লাহজির নাম রে। ই ওয়াদা আমি কিতার লাগি করলাম? কোন কারণে করলাম? ডাইরেক্ট তো নিজর মাথা, নিজর মাথা নিজে। ওই, তুই অনো বইয়া কিতা করস? হ্যাঁ? হায় রে ভাষা রে, 71-র ভাষা ফেল, তোমার ভাষা দিছে। বেশি মাত না, আমার যে তোর দরকার লাগে তুই বুঝস না নি, হ্যাঁ? দরকার নি? তো দরকার অইলে আপনে আমারে কইতা না? কইবে তো, কই, আও না কেনে? আমি কেনে ডাক দিতাম? আমি কেনে ডাক দিতাম, হ্যাঁ? তুই কি আজকাল করতে পারস না নি? আমার কোনো দরকার নেই। এরে বাপ রে, ই কোন ধরনের ব্যবহার? ব্যবহারটা ঠিক করো, ব্যবহারটা ঠিক করো। গোটা ভাই হইলাম রে এবার। চাও, গলার চাও কমাইয়া, কমাইয়া। এক্সট্রা এক্সট্রা মাত মাত মাত। তুই কিলা মাত, আপনে কিলা মাতরায়? আপনে কিলা মাতরায়? ও, কিলা মাত মাততাম? আমার যত বেলায় দরকার লাগে, তুই গেছস নি একটা বার? গেছস নি? আমি জানতে জানি নি, তোমার কোন সময় দরকার লাগে? তোমার এই, তুই তুকাইতি না নি? এই বাবা, বাবা, আপনে বালা ব্যবহার করবে, করুকা। বালা ব্যবহার তোর লগে করতাম নি? আচ্ছা, করলাম। আমি এখন এখানে খাড়াই রইছি, আর তুই এখনো বওয়া। না, ইখান ঠিক আছে, আমার ভুল অই গেছে, বুঝছো নি? আপনে আমার লগে লগে না নি, আমি আপনারে একটা স্লাউট দিতাম আছলাম, স্লাউট, বুঝছো নি? ওটা আমার ভুল অইছে। কিতা বে? তুই দেখি এখনো উঠোস না, কিতা অইছে? একটা কথা কই, রাগ করিও না। কিতা? আমি তোমার কে? জামাই। জামাই। আচ্ছা, বউয়ে যেদিন জামাইরে তুই তুকারি বেয়াদবর লাখান মাতায়, আর জামাইও যেদিন বউরে তুই তুকার বেয়াদবর লাখান মাতায়, তে জিনিসটা তোমার কাছে কিলা লাগে? খারাপ লাগে না ভালা লাগে? ভালা লাগবো। কিলা লাগে আবার? খারাপ লাগে। খারাপ লাগে না? লাগে। ও, তে তো খুব সুন্দর করি মাতাইতে। আচ্ছা, আমি তো তুই কখনো মাতাই না। ও মাতা অয় না, আসলে ওই যে মাথার জোর মাঝে না, অসংখ্য তার আছে। রেডিও বা টিভির মাঝে যে তার থাকে, মাথার ব্রেইনর মাঝে ওলা তার থাকে। কোন জায়গা কোন একটা তার তোমার শর্ট আছে, মানে ও তার আছে না নি, ডিসকানেক্ট অই গেছে, মানে ওর কারণে না নি, তুমি অনেক সময় জিনিস বুঝো না। তুমি আমি বুঝি না। ওই, তুমি আমার ভালা ব্যবহার করতে, আমি তোমার লগে ভালা ব্যবহার করতাম। ও আচ্ছা, আচ্ছা। তে আচ্ছা, আমি তোমার লগে ভালা ব্যবহার করমু, সুন্দর করি মাতাইমু, যদি তুমি আমারে একটা জিনিস আনিয়া দাও। ইয়া পাকিস্তান, ও একটা জিনিসর লাগি তুমি আমার লগে অত দিনে রাইতে খারাপ ব্যবহার কররায়, হে? তুমি আমারে আগে কইতায় না, জিনিসটা কিতা কওছাইন? আমার লাগি আসমানের চান আনিয়া দাও। কিতা চান? আসমানের চান। ও, আসমানর? অয়। চান? অয়, আসমানের চান আনিয়া দিও। তো আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ। আর তোমার লগে খারাপ ব্যবহার করতাম না। তুমি আমারে আচ্ছা, আসমানর চান দি তুমি কিতা করতায়? কপালো টিপ দিতাম। আসমানর চান আনিয়া দিলে তুমি কপালো টিপ দিতায়? ও কপালো টিপ দিতায়? তুই আমারে গুতা মারলে কেনে? না, আমি বুঝাই। গুতা মারলে, আমার কপালো গুতা মারলে কেনে? ও, না, ঠিক আছে। ঠিক আছে, ঠিক আছে। আনিয়া দিলা আর খারাপ ব্যবহার করতাম। অয়। হ্যাঁ? আমি চিন্তা কররাম কিতা জানো? কিতা? চিন্তা কররাম, ও শর্ত কিতা লাগি রাখি দিলাম। কোন শর্ত? এই, এই পাগলর বংশ। যাদের তো খরচ সব তিনটার গোদা দিয়ে সেটা পূর্বেই বলে দিতাম। আমি পাগলের বংশ। এই, এই। দামান, সাবধান, সাবধান দামান। হ্যাঁ? ভুলি গেছো নি শর্তর কথা? জি না। আর আঙ্গা যান না। কিতা আঙ্গা যান না? আর আঙ্গা যান না। তোমার অত বড় সাহস অইলো কেমনে, হ্যাঁ? শর্ত ভাঙ্গিয়া তুমি আমার ফুরির গাত আত তোলার চেষ্টা করতায়? তুলতাম আছলাম, তুলছি না, ব্রেক মারছি। যা করছো করছো, আজকে নেক্সট টাইম যেন আমি ইলাখান না দেখি। যদি আল্লাহর হুকুম হয়। আচ্ছা, আচ্ছা, যদি আল্লাহর হুকুম হয় নাহি, তুমি তো মনে হয় দামান আমার শর্তর কথা ভুলি গেছো। দেখি কও চাই দামান, কিতা শর্ত আছিল? শর্তটা তোমার মনো আছে নি? শর্তর কথা মনো আছে। কাবিনর লগে তো আরো একটা এক্সট্রা কাগজ আছিল। ইখানো লেখা, বউয়ে যত অন্যায় করুক, বউর শরীলো আত তুলা যিতো নায়। দেখছো নি আম্মা, কিলাখান কিরিমিরি খাইয়া কইরা। কিরিমিরি খাইলাম কই? এখনো খাইছি না। কিরিমিরি যেদিন খাইলিমু, শর্ত উঠতো ওই দিন। হুনছো নি আম্মা কিতা কইছইন? দেখরাম বেটি, সবটাউ আমি দেখরাম। আচ্ছা দামান, শর্তর কথা যদি তোমার মনো আছিল, হি, তে আমি আইয়া কেনে দেখলাম তুমি আমার ফুরির গাত আত তুলরায়? আপনার ফুরি এমন একটা জিনিস আবদার করছে, যদি আপনে হুনইন, আমি তো মারতাম আছলাম। আপনে ই কথা হুনলে আপনে তাইরে সরে তাই দাঁত ফালাই দিবা। আচ্ছা দামান, এমন কিতা আমার ফুরিয়ে তোমার গেছে আবদার করছে, হ্যাঁ? তাই তো এখন তাই বলে আসমানর চান আনিয়া দিতাম। কিতা করতে জানো নি? তাই কপালো টিপ দিত। আসমানর চান? জি অয়। আনিয়া দিলাও। হ্যাঁ? যাও, ইটা তো বড় কিছু চাইছি নি আমার ফুরি, আসমানর চান দেনা চাইছি, আর তো কুন্তা নায়। ওই আম্মা, কোন সময়? আম্মা, আসমানর চান, আসমান, আসমান। দামান, আমি সবটা বুঝছি, আমারে হিল্লে মারিয়া বুঝানি লাগতো না। সামান্য এক জিনিস চাইছে আমার ফুরিয়ে, হি? ইগু তুমি আবদার পূরণ করতে পারতে না, তুমি কি জাত জামাই আর কি জাত বউ অইলায়? ইয়াল্লা, পাগলর গুষ্টি শক্তি ভালা, এখন আমি পাগল। পাগলর গুষ্টি কারে কস? হ্যাঁ? পাগলর গুষ্টি, পাগলর গুষ্টি কারে কস? উবা বেটি, আমার মাথা ফাটাইয়া আছিলে বেটি। আম্মা, দেখছি না, রাগ করিও না। ইয়ে যাইবে নি, তারপরে দেখো। ইলাখান মারইন না গো মা। হাওয়ার বেটি, লেউ আছে নি? ইয়া আল্লাহ, দামান বেটা, আর অভিনয় করা লাগতো নায় রে বা ফুত, বুঝছো নি? ও দাঁত কিলানো লাঠির বাড়ি যদি সহ্য করতে পারো না বেটা, তে কেমনে অইবো? মেন্টাল ফ্যামিলির সেন্ট্রাল আইডিয়া দেখায়নি। ও পুরে দাঁত কিলাইলো লাঠি। ও আম্মা, আমি দুলাভাইর কানো ধরতাম। কিতা? তোর দুলাভাইর কানো ধরতে? তে ধরস না রে, একবার কেনে 100 বার ধর। তো আস্তাগফিরুল্লাহ। শুনছো নি? মেন্টাল পরিবারর মা আর ফুড়ির কথা, কথা ইনসাফে ধরে। আবার বলে কানো ধরতো তাই। তো সমস্যা কিতা? কানো ধরার কথা কইছে। তুমি দুলাভাই, তোমার কানো কিতা তাই ধরতে পারে না নি? বুঝলাম। আর তোমার যদি কষ্ট হয়, এক কান তাই ধরে, তে আর কান আমি ধরবো না, হ্যাঁ? ও তো আমি, হাদিসে বিচার দিছো। হি? মেন্টাল ঘরর মেন্টাল অকলর জন্ম অইছে ই ঘরো। কিতা কইলা দামান? জি? আমি, ও, আমার কাছে metal, metal. Metal? ও বেটা, অনো আছে। যাও, অনো যাও, অনো যাও। যাও, মা। হুনো গো মাই, আমি তোমারে দেখাই দেব। আচ্ছা, আম্মা। সবতার বাদে আমার বড় মায়ার দামান, বুঝছো নি? হ্যাঁ? তুমি আমার দামান্দর কানো ও ধরিও। ও ধরিও না গো মাই। আমার বড় মায়ার দামান, বুঝছো নি? ইলাখান ধরলে তোমার শখও পূরণ অই গেল, আর আমার দামান্দে দুঃখও পাইলা না গো মাই। দুঃখ তো আছে দিলাম, মা। হ্যাঁ? মুড়াটা তাহলে মারছো। ও বেটা, আমি দেখাইছি না তোমারে, অমনে ধরতো না, অমনে ধরতো। তুইও? না, আম্মা, ইলাখান ধরলে আমি মজা পাইতাম না। দুলাভাইর লগে গুড়া অইতাম, গুড়া চড়তাম। দামান। হাওয়ার মিটার মাত শুনছো নি? শুনছি। গুড়া পাইতা হই এখন, কোকা যায়? কিতা মাত মাতো বেটা, তুমি অনো গুড়া অইবায়, আমার ফুড়ি তোমার পিঠো উঠিয়া গুড়া চড়বো। ওই, ওই, শেখাল গুড়াও, তাই পিঠো উঠবো। হুনো দামান। জি? 10টা নায়, 15টা নায়, খালি একটা খালি তোমার। আমার ফুড়ি এক আবদার করছে, আর ও আবদারও তুমি পূরণ করতে পারতায় না। দুধর হাউস পানিত মেটে নি আপনার কাছে। বাবা রে বাবা, আমরা হুরু থাকতে কত গুড়া খেলছি, বুঝছো নি? একবার পিঠিত উঠিয়া, হি? ইতা গুড়া খেলার মজাই আলাদা। ইয়ে করো, দাও, গুড়া, গুড়া। যাও, তোমারে পার্কো লইয়া যাই, গুড়া। কি আর পার্কো? কইছে গুড়া অইতা, তুমি গুড়া অও, তাই উঠবো। জি? গুড়া অও, দামান। গুড়া অও। ও। কোনোদিন অইছি না। ও বেটা, আইজ কি ভাই? তাইর লাগি তো তুমি গুড়া অইতে পাররায়। আমার শখ গো মাই, কিতা কও? জি, কার? আচ্ছা, তাই উঠ। উঠ, উঠ মাই, উঠ। নাসিমা, উঠ। উঠ, উঠ মাই, উঠ। উঠ, গুড়ার উপরে উঠ, গুড়ার উপরে উঠ। বও, বও, গুড়ার পিঠিত বও। ও মা, গুড়া তো আটে না গো। গুড়া আটে না। ইয়াল্লা। চাবুক দিতাম নি, চাবুক। ইয়াল্লা। মাইজি। চাবা লাগতো না। হেড গুড়া, হেড, হেড হ। হেড গুড়া হ। ওনা কোয়া লাগতো না, আমি সরতাম। তাই যে সব আমার যে ভালা লাগে গো আমার। ভালা লাগে। আমার ভালা লাগে না। Head, head, head. আম্মা, পুরা হেরান অই গেছে। আমার কথা বুঝো। আম্মা। আমি না নি, তাই সব কিন্তু তাই কুলাম না। আমি তো এই বাড়ি তাই দেখবা নি। দে, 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 দে। আম্মা, দে, দে। পুরা সারা মাঠ, সারা মাঠ ঘুরছে আম্মা। দামান, দামান, ও, সব করো, সব করো, সব করো। এই, আম্মা, আম্মা, ও পুরা, পুরা হেরান অই গেছে। আম্মা, একটু বসো। ঘুরে। দেখলে নি, হ্যাঁ? দেখলে নি? হি? দেখলে নি বেটা, কিতা করলো? ইটা আমি কিতা করলাম, মা? আমি তো উঠলাম নে। গেলা কি দৌড়িয়া? আচ্ছা, বেটা, আবার আও। আবার আইলে বেটা কিন্তু এক আতো এক পাও বান্ধিয়া রাখবায়। বান্ধিয়া রাখিয়া গুড়া খেল খেলবায়। আচ্ছা, তুই ধরবি, আর আমি উঠমু, হ্যাঁ? আচ্ছা। আনিলে তুই উঠবি, আমি পাড়ি দিমু। আচ্ছা, তো ঠিক আছে, বাদ দাও এখন। খেলা তো অইছে, তোরা তো খেলছো। আইয়া, আইয়া, খেলা তো অইছে। আবার আও। ই খাল খাইট্টা কি জাত কুমির আনলাম? গিয়ে খায়ও না, ছাড়েও না। আল্লাহ, খালি চিবাইলা। এমন আবদার করছো। তুই মই আন আমার জোগাড় করি দে। এমন মই দে যাতে আমি আসমান থাকি আনা নিতাম পারি। কত বড়। কে রে বইন? কে বা? কে রে বইন? আমি যে কেন লুকাইছি না, কেউরে কইও না রে বাবা। কেউরে কইতাম না। না, না। কেউরে তো আর কওয়া লাগে না ভাই। তোমার তো মুখ হবাই দি, তোমার সারা বদন দেখা যায়, সারা বদন দুনিয়ার মানষে দেখে। ই কিতা কও? ই কি? এই, ধুর, ধুর। তোমার লগে মাততে গিয়ে আমার দুষ মারিল না এখন। মারতো না, ভাই, ওরে মারতো লুকাইছো না। কিতা লাগি? এই, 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 খবরদার, খবরদার। উস্তামির একটা সীমা আছে কিন্তু, এমনি চারটা বিড়াই কিন্তু। আমার হিং নাই কিন্তু, হিং লাগাইয়া খাইছি দিমু তোমারে। গালটা একটু আমার গুতা মারে। আচ্ছা, ইখানো লুকাইছো কিতা লাগি? কারে দেখাবো মনের দুঃখ গো, আমি বুক চিরিয়া। স্টপ। অন্তরে তুষের আগুন জ্বলে গইয়া গইয়া। ভাই রে বা। আমার নাম তোমারও বেদনা। তুমি আমার মনের দুঃখটা বুঝছো। আচ্ছা, কিতা তোমার সমস্যাটা কিতা ভাই? আমি কিতা কইতাম, আমি তো খাল কাইট্টা কুমির আনাই দিছি ঘরো। খাল, কুমির? তোমার ঘরো হাল, তোমার খাল কাইট্টা কুমির আনিলিছি ঘরো। যাচ্ছে, যাচ্ছে নি? ওই, ওই। ও ভাই। আমি নানি তাইরে বালা পাইয়া ঠেকি গেছি। তাইরে আমি বালা পাইয়া বিয়া করলাম। মা বাপ ছাড়িয়া তাইরে বিয়া করলাম। কোন জাগাত বাড়ি? হেতেকো দেশি। পাকিস্তান। অখন নানি তাই আমারে দৌড়াইয়া মারে। ও ভাই, হেতেকো দেশি, এতেকো দেশি, সবটা সমান। আমিও তোমার লাখান সেম বেমারির ভাই। সেম বেমার আমার। আমার বিয়া করতে কোন? আমি কেন বিয়া করছি জানো নি বা? আমি তো তোমার তান গাঁওত বিয়া করছি বা। আমি তো ঘর জামাই। ইখান তো আমি জানি, কিন্তু আমরা গাঁওর ফুড়িয়ে তোমারে মারতো কেনে বা? তাই তো বালা মানষর ফুড়ি। হায় রে বাবা, ভাই, বালা মানষর ফুড়ি কইরায়। আমি তো খারাপ মানষর ফুড়ি কইছি নি? কইছি নি? না, ইখান তো কইছো না। কইছি না রে ভাই। আমার যে হড়ি, এক ধরনর মেন্টাল। আমার যে বউ, এগু আরো ধরনর মেন্টাল। খাওয়ার মিঠাই, আমার যে এগু কচি ডুগা, ডুগা যে আমার হালি, হালি। হিগু আরো এক ধরনর মেন্টাল। তিন মেন্টালে মেন্টালগিরি করে আমারে বানাইছে অসুস্থ। অখন দেখা যায় তারা অসুস্থ, আমি অসুস্থ। এই অবস্থায় আমার চলে। তোমার সমস্যাটা কিতা? ইয়াল্লা রে বা, তেরা ভাই, আমি কিতা কইতাম? আমিও সেম পেইনো আছি। আমার বউ কিতা করে জানো নি? খালি দৌড়ায়, খালি দৌড়ায়, মারে না। মারিলা, একবারে জানে মারিলা, তাও শান্তি পাইলাম। খালি দৌড়ায়, মনে করেন খাবলা মানে মারিলবো। ও কইছি ভাই, ইকুতরে নি তেলা আগুয়ায় না নি। মনে হয় কুমিরে গিয়া আ করিয়া জাপটা মারে। ও আচ্ছা, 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 বড় পেইন লইয়া আছো রে ভাই রে। আচ্ছা, একটা কাজ করো না, বউরে শাসন করো না, তুমি তো জামাই, অধিকার খাটাও। কিতা কইলে, বউরে শাসন করতাম? পারতাম না রে বাবা, আমার তো হাত পাও বান্ধা। বুঝলাম না ভাই, কিতা কও হাত পাও বান্ধা? দেখতে স্মার্ট, একবারে নায়কর লাখান চেহারা, আর হাত পাও কুনানো বান্ধা? ই বান্ধা, হি বান্ধা নায় রে বাবা, আমি তো তাইরে বালা পাইয়া বিয়া করছি। আচ্ছা, আচ্ছা। কিন্তু ঘটনা অইছে কিতা জানো নি? ই কিতা? তাই যে নানি অত বুদ্ধি, অত বুদ্ধি, তাই বুদ্ধি করি না আমার নামে নারী নির্যাতন মামলা একটা দিছে। কেনে, কেনে? আমি বুলে তাইরে মারি, আমি বুলে তাইরে আর মারতাম না। এর লাগি নানি তাই আমার নামে নারী নির্যাতন মামলা দিয়া রাখছে। আর সাক্ষী গো রাখছে মাসিক বারাটি। আমি তাইর লগে কুদাইয়া গেলেও নানি মামলাত যাইগি। ওকে সাক্ষী দিলা? ওকে গিয়া সাক্ষী দিলা। বাপ রে বাপ, অত বেইনিস বা, আমি ইখান এর থেকে বেশি ভাই, ও, যে বুদ্ধি। ওই, ও, তুমি আর মানে অত মোটা। মামলা দিয়া রাখছে, ইবা একটা ক্যাপচার করিয়া রাখছে। ক্যাপচার করিয়া রাখছে। আর ইবা একটা জিও রাখছে, ওই যে ফাইক লাগাইয়া রাখছে। ওই, ওই। হ্যাঁ? ও ভাই রে। দেখা মাত্র নাকি গিয়া সাক্ষী দিলা। ও, আমার তো ইন্দো লাখান আমি অখন রে ভাই দুঃখে, ও ভাই। কারে কইতাম, কারে দেখাবো, মনের দুঃখ আমি বুঝছি রে। ও ভাই, আমার অন্তরে গইয়া গইয়া জ্বলে রে ভাই, আমার হলো, আমার সিস্টেম হইলো। আমার মনে করো, যেলা সিস্টেমে বিয়াও করো নাকি, সামাজিক ভাবে ওলা করছি। করা বাদে কিতা করছে? আমি তো বিয়ার কাবিননামাত দস্তখত দিছি, কিন্তু আরোকটা কাবিন বানাইলিছে। আরোকটা কাবিন? ও, আরোকটা কাবিন। ইগুত লেখা, জীবনে বউর উপরে হাত তুলতে পারবে না। ইয়াল্লা। যদি হাত তুলো, তাইলে বয়কারে বা তালি বাস। ও ভাই রে বা, তোমার আমার অত মিল কিলা? তুমি, আমারটা ডিফারেন্ট বা। আমারটা এক তো বউর উপরে হাত তুলতে পারতায় না, আমিও তো হাত তুলতে পারতাম না। ওই, ওই, ও ভাই রে, দেখরা নি, হেতাকো দেশি একটা মারছে, হেতাকো দেখি পেস, আর আমরা সিলেটিটা মারছে, সিলেটি একটা পেস। সিলেটি পেস। কুনু পেস থাকি কুনু পেস কিন্তু ছোট বড় নায়। ছোট বড় নায়। ওর পেস থাকি বাঁচতায় কিলা? ও ভাই, আমরা যেহেতু নানি সিস্টেমে ফান্দো হামাই গেছি, ইটার প্রতিবাদ করা লাগবো, পাল্টা জবাব দেওয়া লাগবো। ভাই রে বা, নেতা লাখান যে ভাষণ দিলা রে বা ভাই, বুঝছো নি? তো পাল্টা জবাবটা দিতায় কিলা? তোমারও তো হাত পাও বান্ধা, আর আমারও তো হাত পাও বান্ধা, হ্যাঁ? এবারের সংগ্রাম স্বাধীনতার সংগ্রাম, এবারের সংগ্রাম মুক্তির সংগ্রাম, বউ থাকি বেঁচে থাকার সংগ্রাম। ভাই, আতখান মিলাও। বাজারো যাইতাম না। কতদিন পরে রে ভাই, আমার দুঃখে দুঃখী এগু মানুষ পাইছি। যাও। আর বাজারো আমার লাগি দোয়া করিও। আমার লাগি দোয়া করিও। এই যে দেখলে না, আমার ডর করে। ওই তো ইয়া আল্লাহ, বউরে যদি ডরাতে সংসার করবে কিলা? আমি অতটা ডরাই উড়াই না, বুঝছো নি? যাও, আল্লাহর হাওলা। আমি নু আত বান্ধিলি। কুলফালা পারো নি? ওই, কুলফালা। মাঝে মাঝে পড়িয়া বহুত ফু দিও। কুলফালার মর্তজা আছে। দূর আমি, আউযুবিল্লাহ, বিসমিল্লাহ কই। ও, আউযুবিল্লাহি মিনাশ শাইতানির রাজিম। বিসমিল্লাহির রহমানির রহিম। কুল হুয়াল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। আল্লাহ ভরসা। আমি কিচ্ছু বুঝতাছি না, এবার টান না আমারে কইলে যাও। আল্লাহ, একটা জাগা তোমারে লইয়া যাইতে অইবো, গিয়া প্রমাণ করতে অইবো। প্রমাণ? কোনো গিয়া, কার দ্বারা গিয়া, কিয়ার প্রমাণ? প্রমাণ করতে অইবো, তারা বিশ্বাস করে না। তুমি যে আমারে মারো না নি, হে বিশ্বাস করতেও চায় না। কেলা বিশ্বাস করতে চায় না? কইলাম না নি, ওই যে মহিলা একটা পুরুষ, হে মনে করে কিতা জানো নি, তুমি আমারে মারো না, আমি তোমারে মারি। ওই, এটা মনে হচ্ছে। হ্যাঁ, হ্যাঁ। তুমি আমার দ্বারা লই আইতা, আমি এর ভালো করে বুঝাইলাম না, একটু প্রমাণ দেখে, মাইরে মাইরে বুঝাইলাম না যে কে কারে মারে, তোমার কি সাহস আছে আমারে মারনের? না, না, ও কত? অউ কথাউ আমি প্রমাণ করতাম চাইরাম যে তুমি আমারে মারো। এর ধারো লইয়া যাইমু, তার ধারো গিয়া তুমি আমারে ফিটবায়। তাইলে প্রমাণ অইবো তুমি আমারে মারো, আমি তুমারে মারি না। ভালা লাগছে, খুব মজা লাগছে, মজা লাগছে। তা আগে কইতা আছলা, আমি ঘর থাকি বড় লাঠি লইলাম নে। লাঠি লাগতো নায়, আত দি দিলে অইবো। আত দিলে অইবো? অয়, অয়। দুঃখ কুটু বেশি পাইলে কিস্তা করে না, লাঠি দি পাইলে তো দুঃখটা পাইলো, যাই লাগানো একটু বাদে মাঞ্জা ঘষা দিলে, পরে তো যাইতা না, সারা জীবন লাগি থাকবো। অইবো? ও ম্যাডাম, মাইর প্রমাণ করা লাগি হেরে অখানো লইয়া আইলা না, ইখানো কেনে আপনে যাইতা? কিতা বানি শক্তি কুযুক্তি দিরায়নি, তুমি আরো ফেস লাগাইরায়নি। না, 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 পেচ লাগাইবে কি? পেচ তো লাগাইছে না। আমার সাক্ষী তো সঠিক কথা কইছে। সাব্বাস, সাব্বাস বেটা। কিলা ঠিক আছে? হে পুরুষ নি, হে তো মহিলাও নায়, পুরুষও নায়, হে অইলো মাঝামাঝি। এর লাগি না নি হে মহিলা অকলর সামনে যায় না। ও, পুরুষও না, মহিলাও না, মাঝামাঝি, কিন্তু পুরুষের সামনে যাইতারে, মহিলার সামনে আইতারে না, বিষয়টা তো বুঝতাছি না আমি। আল্লাহ, বিষয় বুঝো না নি। এরা মহিলা অকলর বাড়িত ইলা আয় না, তার গেছে যাইতে অইবো, গিয়া প্রমাণটা করতে অইবো তুমি যে আমারে মারো। হ্যাঁ। আর যুদি না যাও না নি, তে কিন্তু নেক্সট টাইম যুদি আমার আতো ধরে না নি, তুমি কিচ্ছু কইতে পারতায় না। আমার কনে ধরে নাই, এই, না, কনে তো ধরে আছে। তুমার আতো ধরতো কেরে? আর আমি হের ধারো যাইতাম না, হে আমার ধারো আইবো। অত করো, হের কথা আমি যাইমুগা, তুমি প্রমাণ দিতায়, আমারে কষ্ট করে নেওয়া। হেরে আনবা, বাদে হের সামনে তুমার কুট কাট করে। অকটাউ প্রমাণ করতাম চাইরাম না নি, কে কার আতো ধরে, হে না তাই? কিতা কইছো, কিতা কইছো? হে না তাই? তুমি তো কইছো পুরুষও না মহিলাও না, তে হে তাই আই কইতো। আল্লাহ, বিষয়টা বুঝছো না নি? তার নাম তো মহিলা আক্তার পুরুষ। মহিলা আক্তার পুরুষ, মানে হে আধা পুরুষ, আধা মহিলা। হ্যাঁ। অখন যুদি না নি, তুমি আমার লক্কানো যাওগি, তাইলে প্রমাণ অইযিবো, তাই আমার আতো ধরলে, মানে হে আমার আতো ধরলে, তুমি যে আমারে মারো, তাইলে তো আর আমার আতো ধরতো নায়, তুমিও আমারে মারতায় নায়। বিষয়টা বুঝছো না নি? তুমার আতো আর ধরতো না? না। সত্যি করে কইতাছো? হ। চলো না। তাইলে তো যাওন লাগে। হ, হ, চলো। আচ্ছা। এ বেটা, তুই চাস কেনে? এরে, চাইরাম অউ কারণে, তুমি না আমার দেখরাম চাকরি খাইলিবায়। চাকরি খাইরাম না, পাল্টা জবাব দিরাম, বুঝছো নি? বুঝছি। কিতা? চলো। পাল্টা জবাব কিতা? পাল্টা জবাব অকটো, আমার আতো ধরে না নি। অউ জবাবটা আমি দিতাম চাইরাম। ও, আচ্ছা, চলো। বুঝতে পারছি। আরো। এরে, তুমি আইও না। হে আবার বুড়া বেটাইন্তর সামনে আয় না। আচ্ছা, নি। ওই, ওই। ও বেটা, তা আমি কিতা থাকি যাইতাম নি? তুমি থাকতায় না তে কিতা করতায়? তুমার সামনে আইতো না, আমরা বেজারটা ভাঙ্গি আই। পাল্টা জবাবটা দি। হাছা কইতাছো, আইতো না সামনে? আইতো না। তে তুমি থাকো, সমস্যা নাই। তুমি যাও, বাড়ি যাও, বাড়ি যাও। তোমার ম্যাডামরে চিনো, কেমন পাওয়ারফুল। ওই, ওই, চলো। কল কন্ট্রোল লাগাইয়া চিন্তা করো না, চিন্তা করো না। আচ্ছা, আমারে একটা কথা কইবায় নি? হ্যাঁ? কিতা? সান্ত্বনা না, হ্যাঁ? আর কুন সময় আমি আমার আতো পাইমু? ওরে বাপ রে বাপ, কুন সময় আমার আতো পাইমু? এ? চান্দে, চান্দে, আর আমরা দূরত্ব কত জানো নি? হ্যাঁ? বুঝছি তো, আর তো আমার পাও বেদনা করে আর। আও না তুই, ওবা তো তুই শুরু অইলো। কি দিতা শান্তি, আও। মায়া, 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 মায়া গো, আমি শেষ অইতাছি আটতে আটতে, তুমার কি আর জাগাটা বারো নাই রে? কই, কই, মানুষটা কই? আও, তুরার লাই আইয়া পড়ছি। ঘটনা অইলো, ইগুর নাম মহিলা আক্তার পুরুষ। বিষয়টা বুঝতে হবে না, একটার ভিতরে দুইটা গুণ। এখন কি ধরতাম আমি? এ, ফাইতে একটু সময় লাগবো তো, আও। এর লাগি, হের লাগি আমি সারা রাস্তা, সারা দিন খালি ঘুরলাম। প্রমাণটা করিলাই। আটো, আটো, আটো। কিতা শুরু না করছো তুমি, আমার মজা লাগতেছে না। ও মায়া, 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 মায়া গো। কিতা অইছে? এটা কিতা লাগছে শরীলো? ও মায়া, কত মোটা শরীল আমার শেষ করে আলছে, এই চারটে শেষ করে আলছে। আরে, আরে। দুখ পাইছো না নি? বাবা, তুমি কিতা? দেখো না, চউখে দেখো না নি? কত বড় একটা মানুষ, তুমি দেখো না, তুমি রাস্তার মধ্যে আটকে দাঁড়ায়, ইচ্ছা করে ধাক্কা মারছো। ইচ্ছা করি না রে ভাই, ইচ্ছা করি মারতাম না রে ভাই। আমি যাইতাম পথে লাগি গেছে, হোনায় হোনায় লাগি গেছে ভাই। ও সোনার মা। গো, কি ভাবি যত কয়, টানা মানে আমি যত কয়, তুমি কিতা? তুমি কিতা হেডালান? ম্যাডাম আর মানে মহিলা আক্তার পুরুষ গো। না, না, তা হতেই পারে না। এরে, তোমার চউখ কিতা আতো লইয়া আটো নি? তোমার চউখ আতো লইয়া আটো? তুমি আমার বউরে ধাক্কা মারছো না, ওলা? আমিও দিছি। আমিও দিছি। তুমি আমার বউরে ধাক্কা মারছো? ও, তুমি মারলা এখানে। ইচ্ছা করি। তুমি মারছো না। আমি তো ইচ্ছা করি মারছি না ভাই। তুমি ইচ্ছা করে মারছো। তিনটা, তিনটা। আমি শেষ, আল্লাহ। এ বেটা, তুই কয়টা মারছো? তিনটা নি? তিনটা তুই গনিস। গনিস, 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 গনিস। চাইরটা। কিতা? তুই কয়টা? চাইরটা। চাইরটা নি? তোর বাপ। এই, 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 তুই ধর, তুই ধর। আজকে তোর জামাইয়ে কয়টা মারছে? আমার বউরে তোর জামাইয়ে কয়টা মারছে? আমার বউ তোর এমনি দেখে তোমার জামাই মারছে। সর্বনাশ, দেখরায় নি? আমার বউরে হে প্লান্টিক শট মারে। এই, আমি প্রস্তুত রে, আমিও মেসির লাখান টাইফিকার। মারো, দেও, দেও, ভালা করে দেও, খুশি, খুশি, আমি খুশি, খুশি। মেসির লাখান। কর্নার শটে কিলা গোল হইতাছে তো। কিলা হয়? ও দেখ। কর্নার শটে। দেখো, সে ছায়া করিবার লাগছে। কিচ্ছু বুঝলাম না। তোমার বউরে আরক বেটায় মারে, তুমি বেটারে না মারিয়া বেটিরে মারো কেনে? পাগলর, পাগলর মাত হুনরায় নি, পাগলর গুষ্টি শুদ্ধা তুমরা পাগল বে, এ? তাইর জামাইয়ে তোরে মারে। তে তার বউরে আমি মারতাম না? ও জামাই, বেটায় আমার কবরটা শেষ করিলছে জামাই। তুমি আমার তাড়াতাড়ি ডাক্তারে দারু লইয়া যাও গো। আরে রাখো তোমার ডাক্তার, আগে তার বউরে ডাক্তারে পাঠাইমু, তার বাদে আমি তোমারে লইয়া ডাক্তারে যাইমু। তুই আমার বউরে মারবি, তুই আমার বউরে মারবি। আমারও বহুত দিনর খাস আছে, খাইশ আছিল আর কি। ফিরতাম, ফিরতা দিতাম। আল্লাহ আমার খাইশ মিটাই দিল। আমারও শরীর শক্তি যোগাইছি। মারি ফেলাই দিমু, মারি ফেলাই দিমু, কমপক্ষে মারি। চিনছত না? চিনছত না কিলা লাগে? অত দিনর খাইশ, অত দিনর খাইশ, আল্লায় আশা পূর্ণ করছইন বে। আল্লায় আশা পূর্ণ করছইন। এ? কিলা লাগছে? আমি বুঝলাম, তোমার কষ্টটা আমি বুঝলাম। কিন্তু আমি কিতা কুনু অংশে কম করছি? তোমার থাকি আরো বেশি মারছি তার বউরে। আচ্ছা, এখন কও, মহিলা একটা পুরুষর বাড়ি যাইতায় নি? ও মায়া, বেটা কিতা কয়? আমার কমর শেষ, আর শেষ, চউখও শেষ। আর মহিলা একটার পুরুষ লাগে না। বাড়িত লই যাও, কইলে নি দেখা করতায়, দেখা করতাম না নি? আর না, দেখা করতাম না, হুনো। আমার মারে খবর দেও। তোর মারে খবর দিও নি? আচ্ছা, ঠিক আছে, তো চলো। মারে খবর। ফোন দিলে নি, আইও। মারে গো। আল্লাহ। আমি তোমার কষ্টটা বুঝলাম। ভাই সাব, অনো বউক্কা। অউ নি মহিলা একটার পুরুষ, আমার ম্যাডাম কই? ও বেক্কল্লার ঘরে, বেক্কল্লা রে। বয়স্ক দেখি কিস্তা করতাছি না, আমি তো তোর ম্যাডাম। অউ তোমার ম্যাডাম। আল্লাহ। ম্যাডাম, ইনো কুনু দুর্ঘটনা ঘটলো নি না তুমি মারছো? কও না, আমি মারছি নি? না রে, না। মারছে না, মারছে না, মারে লইছে। মারলে আমারে কও, আমি তো তোমার সাক্ষী হিসাবে উঠছি, আমি সাক্ষী দিমু। আমি মারছি না। ম্যাডাম, মারলে আমারে কউক্কা, আমি সাক্ষী দিতে প্রস্তুত। হে রে, হে, সাক্ষী দিবে। সাক্ষী তো দিতেই অইবো, সাক্ষীর লাগি রেডিও, রেডিও। বহুত বড় একটা সাক্ষী দেওয়া লাগবো তো, আল্লাহ। কিতা কইলা সাক্ষী দিতো? হে কিতা সাক্ষী দিতো? মিছা মাত মাতিও না, আমি তোমারে মারছি নি? এরে, তুমি কিন্তু ই অবস্থায় বাথরুমো যাইতে পারতা নায়, আমি তোমার সঙ্গী অওয়া লাগবো। ও আল্লাহ গো আল্লাহ, বুঝতাছি, বুঝতাছি, অখন তো তোমার হেল্প লাগবো গো। তোমার হেল্প ছাড়া অখন কিস্তা করা যাইতো না, বুঝতাছি। অইছে, এখন বুঝছো নি বিষয়টা? বুঝছি, তাইলে অখন আমি অখান বুঝতাম না, ম্যাডাম, ঘটনা কিতা অখান খুলিয়া কও। ঘটনা অইলো কিতা জানো নি? আমরা তানরে মহিলা একটার পুরুষর লগে দেখা করাত লইয়া যাইরাম। ওই, ওই। অউ সময় আরকজন ব্যক্তি তার বউ লইয়া আইলো। আচ্ছা, আচ্ছা। অউ বেটায় নানি আমার বউরে ধাক্কা মারি দিছে। হ্যাঁ? অত বড় সাহস, আমার বউরে হে ধাক্কা মারি দিবো, আমি ছাড়িয়া দিমু নি? না, না, ছাড়তায় কিতা না। আমিও তার বউরে দিছি ধাক্কা। আমি তার বউরে ধাক্কা দেওয়ার বাদে নানি, হে আমার বউরে টুসি মারি দিছে, আমিও দিছি তার বউরে টুসি। হে আমার বউরে মারছে, আমি তার বউরে মারছি। হে আমার বউরে মারছে, আমি তার বউরে মাররাম। বুঝছো নি? বুঝছি। অখন তুমি মারলায় তার বউরে, আর হে মারলো তোমার বউরে। হয়, হয়। তুমি কিতা তারে আর মারছো না? তারে কিতার লাগি মারতাম? হে বেটায় আমারে মারছে নি? হে বেটায় আমারে মারছে নি? হে আমার বউরে মারছে, আমি তার বউরে মারছি। পাল্টা জবাব দিছি। বুঝছি রে, বুঝছি। তুই সুযোগে সন্দেহটা করছস, বেকটাই বুঝছি, বেকটাই বুঝছি। কিতা বুঝছো? ওই যে আমি তোরে মারধর করি, তুই তো আমারে মারতে না, তোর নামে নারী নির্যাতন কেস করি রাখছি, লগে সাক্ষীও রাখছি। তুই মারলে তো 500 বেয়ার লাগে আমারে, তুই মারছস না, মানষরে দিয়া মারাইছস। ইয়াল্লা, ইয়াল্লা, ইলা নায়। ই কথাখান কইও না, বুঝছো নি? আমি তো জাস্ট পাল্টা একটা জবাব দিছি। হ্যাঁ? আমি পাল্টা জবাব দিছি। এইটাই তো, এইটা বুঝতাছি, বেকটা। তুমি আমারে ভুল বুঝছো না। হে আমার বউরে মারবো, আর আমি বইয়া থাকমু? আমিও তার বউরে দিছি। সিস্টেমে দিছো, সিস্টেমে। ভাই সাব, যেটা বুঝবার তো আমি বুঝিলাইছি। অখন আমার চাকরি কিতা থাকবো নি? চাকরি অবশ্যই আছে, এখনো চাকরি গেছে না, কারণ আমি ডাক্তারর লগে আলাপ করি আইছি। আরোকটা পাল্টা জবাব হবে, দুই একটা ব্যান্ডেজ লাগবে, তারপরে তোমার চাকরি যাবে। না, না, না। আর ডাক্তার না, ব্যান্ডেজ না, চিকিৎসা কিচ্ছু লাগতো না। তুমি তো চাও আমি তোমার বউ যেলান সুন্দর সুন্দর বালা একটা বউ অইয়া চলবাম। আমি এবার চলবাম, তাও আর ব্যান্ডেজ ব্যান্ডেজ ডাক্তারো যাইও না ভাই গো। আল্লাহ, তুমি ডরাও কেনে? আল্লাহ গো। ব্যান্ডেজ তো তোমার লাগি নায়, তোমার সাক্ষীর লাগি। ভাই সাহেব, আমি যে একটা উজার বুঝি গেছি, বুঝছেন? আমার চাকরিরও দরকার নাই, আমার বেতনেরও দরকার নাই। ম্যাডাম, আপনারে কতদিন আমি কইলাম, বুঝছেন নি? ভাই সাহেবরে সম্মান করি চলাফেরা করতা, সম্মান দিলা না। অখন আপনে তো আত পাও ভাঙ্গা ঠিক মতো বুঝছেন। আমি দিলাম, আসসালামু আলাইকুম। ওকে, যাও। বেইমানি করে, বেইমানর বিপদের দিন বলে থাকো, মিছা কথা। তোমার লাগি আমার কষ্ট লাগে। বিশ্বাস করো, তোমার লাগি আমার কষ্ট লাগে। আল্লাহ। মানাইছে, তোমার সুন্দর লাগে। ও বেটি নাসিমা। জি আম্মা। দেখছে আম্মার মাথাত পাকনা চুল বেশি না কাঁচা চুল বেশি রে পুত? লাগে তো পাকনা চুল বেশি। তে এক কাম কর, কাঁচা চুল অকল গুছি বাছিলা। ও আম্মা, এক কাম করো, বাছা বাছির থাকি নানি বিলেটে না ডুলাইলাই। দূর মাহালর ফুড়ি, ডুলাইতাম কেনে গো? তে আর এক কাম কর দে পুত, মাথা শেভ করিলা, শেভ। আমি তো গো আম্মা শেভ করতে পারি না, আফা গেল কই? ও, ওই রে পুত, আমার ফুড়ি তো গেছে গি চান্দর দেশো, চান্দর দেশো বেটি। চান ফাড়িয়া কপালো টিপ দিত করিয়া। তাইলে আফা দেখি আমারে নিল না। ও মাই, তুমি নি স্কুলো আছলায় রে পুত, এতার তোমারে নিতে পারছে না। ও পুত, তুমি আইছো নি রে পুত? ও চান্দর টিপ দিছো নি, যে সুন্দর লাগের গো পুত তোমারে। কান্দো কেনে গো মাই তুমি? চান্দর টিপ নি তোমার কাছে লাগে? ও গো পুত, চকচকি চকচকি করে দেখি। ও কিতা গো আম্মা? আমারে মারিয়া ডাক্তারর কাছে নিয়া ব্যান্ডেজ করাইয়া আনছে, আর তুমি কইরা চকচকি চকচকি করে। ও পুত, তোমারে বেটায় মারছে নি? দামান, তোমার অত বড় সাহস কেমনে অইলো? সাহস তোমারে কে দিল? তুমি আমার ফুড়ি। ও আল্লাহ, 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 দেখরায় নি? বিশ্বাস করো হাওয়ার মিঠাই, তোমার বইনর উপরে আমি একবার আত তুলছি না। আম্মা, বিশ্বাস করউক্কা, আল্লাহর গজব পড়ি যিবো আমি যদি আপনার ফুড়িরে একটু মারিয়া থাকি, বুঝছইন নি? দামান, মিছা মাত দিও না, কইলাম মিছা মাত দিও না। তুমি যদি আমার ফুড়িরে মারলায় না, তে আমার ফুড়ি আহত অইলো কেমনে, হে? ইটা আপনার জানার অধিকার আছে, যেহেতু ফুড়ি আপনার, আপনার জানার অধিকার না? আপনার জানার অধিকার আছে। আম্মা, রাস্তাবাদি যাইরাম, আতো ধরি তো তালে লইয়া যাইরাম, বুঝছইন না নি? হিকানো একজন মহিলার লগে একটু ধাক্কা খাইলিছি আমি। কি ধাক্কা খাইমু? মহিলার লগে মহিলার হাজবেন্ড, যেমন স্বামীর লগে আছলা কি, তাইন উঠিয়া কইলা কিতা, আমি বুলে ইচ্ছা করি ধাক্কা মারছি। তাইন আইয়া ধাক্কা মারলা আমার বউরে। কি ধাক্কা মারবো আম্মা, পাকিস্তান কইয়া কিন্তু তার বউরে যে আমি ইয়াহুম দশা আরম্ভ করলাম আনি। হেও আমার বউরে মারছে, আমি কিতা, আমি নাসুরা বন্তা নি, আমিও তার বউরে মারছি। আমার বউরে কম মারছে আম্মা, আমার বউরে কম মারছে? ও বেটা। ডিসপ্লে সারা পাল্টাইলিছে তার বউ, বুঝছো নি? তোমার ডিসপ্লেটা পাল্টাইলো না নি, তুমি কত বড় খরাপর ঘরর খরাপ। আচ্ছা দামান, এখান কথা কও চাই, আমার ফুড়ি গুতারে মারিয়া একবারে আলুর ভর্তা করিয়া তুমি লইয়া আইলায় বাড়িত। তোমার গাত তো একটা ফুলর টুকাও দেখলাম নাই। আম্মা যে কিতা বলইন, ও আম্মা, আমি তো মারছি, ফুলর টুকা আমারে কে দিতো হে? আম্মারে গো, আমারে যে মার মারছে, ইতা তো খালি চাপাইতে রক্ত বার অইছে, ইগুলো খালি ডাক্তার থাকি ব্যান্ডেজ করাই আনছে। কিন্তু যেখানো ভিতরের মার মারছে আমারে, আমি যেগুন দেখাইতাম পারলাম না। ও বেটি, তোমারে ভিতরের মার মারছে না নি? তে তো তোমারে জামকুটা দিলাইছে রে পুত, গুটুর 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 করিয়া। ও আম্মা, তানরে তো জামকুটা দিছে, আমি একবারে ফাটাই ফালাই দিছি, বুঝছো না? ইচ্ছা মতো দিছি তো আম্মা। আচ্ছা দামান, তুমি তাইন তো চান্দর দেশো যাইতে আছো। তুমি তাইন রাস্তাত এলা মারামারি কেনে করলা? না, না, আমার বউরে মারবো, আমার বউরে মারবো, আর আমি বইয়া চাইয়া চাইয়া দেখমু, আপনে হুনিয়া কিতা করবা? কিতা কইবা আমারে? জাগা দিবা, বাড়িত জাগা দিবা? গার ধাক্কা মারি আমার বার করি দিবা। হ্যাঁ। তাই জামাইও কিন্তু আমার সালে জোয়ান পারে। ফাইট অইছে, পাকিস্তানর ও ফাইট ফেল। একাত্তরর যুদ্ধ ফেল অই গেছে আম্মা। আমার ফুড়িরে জিগে যে মারছে, এগুলো তুমি দিছো নি বালা করি গুটিয়া? ইয়া মাবুদ। না, না, আমার তানরে জিগে মারছে, এগুলো আমি মারছি না। তার বউরে আমি মারছি। আমার বউরে হে মারছে, তার বউরে আমি মারছি। কিতা কও গো? হ্যাঁ? ওলা সুবল অইছে আম্মা। ও ফুত, তে তুমি কান্দো কেনে? শর্ত অনুযায়ী বেটায় তো তোমার গাত রে ফুত ফুলর টুকাও দিছে না, হ্যাঁ? বেটায় পাল্টা জবাব দিয়া আইছে, হ্যাঁ? ও আম্মা, তুমি কিতা পাগল নি? তুমি কিতা কিচ্ছু বুঝো না নি? ও যে আমরা সবাই মিলিয়া তার লগে খারাপ ব্যবহার করি, ওটার প্রতিশোধ নিলা তাইন মাইনষরে দি মাইর খাওয়াইয়া। হাছানি রে ফুত, দামান, তে তো রে ফুত তুমি। আম্মা, আপনে কিতা কইতাছে ইটা কউক্কা, কউক্কা। ও আম্মা, আফা যেলাখান মাইর খাইছইন না নি, আমিও আফার লাখান ওলাখান শাস্তা আমার মাইর খাইতাম গো। ও, এ ভালা কথা কইছে। মাখালর ঘরর মাখাল দেখরে নি, হি? এনো তারা মহলটির মাথার দুষ ধরি গেছে। আচ্ছা, দামান। জি, আম্মা। আমি তুমারে একটা কথা কইতাম চাইরাম, ভালা করি কথাটা হুনিও। জি, কউক্কা। তুমার কিতা মনে অয় যে আমি পাগল? হ্যাঁ? আমি পাগল মনে অয় নি, দামান? দামান, সব সময় কিন্তু আমার মাথা উল্টা পাল্টা করে না কিন্তু। মাঝে মাঝে আমার মাথায় কিন্তু একুরেট জিনিসটা ধরে। আমি তো একটা জিনিস তুকাইয়া বাইর করছি অখন চিন্তা করিয়া, হ্যাঁ? তুমি তো দামান যারে মারতায় পারো না আতে, তারে মারছো বাতে। বুঝছো নি? ও, আম্মা, এটা বিষয় বুঝি লিছি। জি আম্মা, আমার তো আর কিচ্ছু করার আছিল না, পাল্টা জবাব দিলাম। আমার বলার কিছু ছিল না।